ครับพี่น้องครับ มาม่วนมาซื่นครับ สวัสดีครับ สวัสดีครับ ซุมเฮานะครับ มื้อนี้เฮาสิมาจวดจาดคณะปลาค่อกั้งนะครับ ปลาค่อกั้งบันเทิงศิลป์นะครับ ครับ เฮาสิมาม่วน เฮาสิมายาว เฮาสิมาจวดจาด ตามภาษาของปลาค่อกั้งบันเทิงศิลป์เนาะ อาจารย์เนาะ แม็กกี้เนาะ แม่นครับผม อาจารย์แม็กกี้สุดยอด คันผู้ใดอยากนอน ผู้ใดเหงา ผู้ใดเศร้า อยากสะเดิด อยากม่วน ต้องมาฟัง เนี่ย เพิ่นว่าจั่งซี้ โอ้ย อยากบายคีย์บอร์ดอ้ายฝ้ายเด้ แม่นๆ ก็เลยจัดมาให้น้อง ผมนี่ชื่นชมน้อง เพิ่นมีพรสวรรค์อีหลี ครับ ครับ ผมหัดจั่งใดมันก็มือมันยังแข็งอยู่ ไปบ่ อันพรสวรรค์มันบ่หลาย แต่ว่าคันน้องเพิ่นพลิ้ว เพิ่นฟังสำเนียง โอ้โห ก็เลยว่า ถือว่าเป็นบุญผมเด้ ที่น้องเพิ่นได้มาบายคีย์บอร์ดให้ผม ครับผม จั่งได้มาโคจรเอาคีย์บอร์ดมาพ้อกันเนี่ย แม่นๆๆ ให้น้องมาเจิมให้ว่าเถาะ หลวงพ่อหยังก่อนนี่ ฮะ หลวงพ่อหยัง แม็กกี้ตะกะโต ตะกะ ให้หลวงพ่อแม็กกี้ เอาลงมาเลย เอาเลย เอาเลยเด้ออาจารย์เด้อ อาจารย์แม็กกี้เด้อ ให้พี่น้องแก้ง่วงฟังในรถครับ ม่วนซื่นโฮแซวกัน จากปลาค่อกั้งบันเทิงศิลป์สะลาลา เอาแนวไปไว้ มาเอาในไปหว่านพี่น้องเอ๋ย มาเอาแนวขี้คร้านไปไว้ถ้าตื่นสวย สันนว่า สุดยอดครับอาจารย์ สุดยอด ปลาค่อกั้งบันเทิงศิลป์ มอบความม่วนความซื่นให้กับพี่น้องเอฟซี สู่ผู้สู่คน กับวงแมวล่าอันเดียวกัน เออ แมวล่า เอาอาจารย์ อาจารย์แม็กกี้ สุดยอดอาจารย์ เอาฝากเนื้อฝากตัวครับอาจารย์ ครับผม ผมน้องแม็กกี้นะครับ ผมขออนุญาตฝากเนื้อฝากตัวนำพี่น้อง แล้วก็ฝากช่องยูทูบไว้นำจักช่องหนึ่งนะครับ แม็กกี้ฟรีสไตล์ออฟฟิเชียลครับพี่น้องครับ ฝากกดติดตามให้แหน่นะครับเด้อ ฝากมาคอมเมนต์อันนะครับ ช่องอ้ายฝายนำแน่ ฝากมาคอมเมนต์ช่องอ้ายปอยฝายนำพร้อม ผมก็ติดตามลาวอยู่ในช่องลาวก็ได้ อันแฟน ครับผม แฟนสาวน้อยอย่าถิ่มปอยฝายเด้อ แม่นครับ แฟนๆ สาวน้อยก็อย่าถิ่มอย่าป๋าอย่าปล่อยอ้ายปอยฝาย ก็อย่าลืมนะครับ จักหน่อยก็สิมีอ้ายปอยฝายก็อาจสิได้ไปร่วมไลฟ์กลุ่มปิดพร้อมเด้ คันว่างเนาะครับเนาะ เพราะว่าพี่เอไปแล้วม่วนนะครับ ม่วนกัน ม่วนกัน อ้ายปอยฝายไปนี่แฮงสิม่วนคัก เออ นำกัน นะครับผม เอาขอบคุณพี่น้องหลายๆ ครับผม ขอบคุณสำหรับคลิปนี้หน่อย ครับ ขอบคุณครับ ขอบคุณครับ สวัสดีครับ